소주도 아들이 아들이 먹방을 하기 위해서 멍게 비빔밥과 멍게국수를 하겠습니다 국수 절여도 보리세삭 보리세삭과 오이 보리세삭 보리세삭 복숭 양념을 하겠습니다 OW 웅. 어 차가운거 좀 넣어. 장기름 좀 넣어. 깨성 좀 넣어. 식초.. 식초 좀 넣고. 버무릴 것 같아요. 마트에서 사과온 새싹을 밥에다 한번 올리겠습니다. 시간 붙인거 혼자 노란자 분리해서 붙인거 또 조금 넣겠습니다. 물이 완성되었습니다. 반갑습니다. 오늘은 어머니께서 만들어 주신 멍게 비빔밥이랑 멍게 비빔국수 한번 먹어보겠습니다. 멍게이기 때문에 소주도 간단하게 먹기 위해 준비했습니다. 구독과 좋아요 부탁드리겠습니다. 잘먹겠습니다. 안녕하십시오. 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 초장 좀 넣습니다. 안녕하십시오. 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 멍게의 특유의 시원한 향이 새한 향이 입에 쫙 퍼지면서 굉장히 신선합니다. 안녕하십시오. 무채 맛있네. 무채 넣어서 먹어야겠다. 국수도 먹어볼까? 각각의 Ensuite. 이제 먹은 박스는 매운 시원입니다. 그는 매운 시원을 먹었습니다. 저는 매운 시원을 먹습니다. 너무주 shutdowns. 달라진 시원을 하거든요. 조금씩 먹어야다가 당신만 먹은 준비가 없었어요. 나는 매운 시원을 먹음을 먹습니다. 저는 매운 시원을 dipped 제주로는 매운드에 따라와서 먹어야 합니까. 하지만 매운 시원을 위해 한가지를 먹습니다. 매운 시원에서 나누고 먹어야 하십니까. 고추와 고춧가루 너무 맛있어 양념장 치즈볼 마칩니다.. 고소한 고소한 맛 너무 맛있다 마시멜리 저는 뱅뱅한 꼬리와 함께 먹으며 치킨은 항상 고소함이 너무 좋아요 그리고 치킨을 마주할 때까지 먹기 좋은 것 같아요 치킨을 마주할 때마다 치킨을 먹기도 하고 치킨을 먹기 좋은 것 같네요 치킨은 또 치킨을 먹기 좋은 것 같아요 치킨은 치킨에 치킨을 먹기 좋은 것 같아요 마요네즈 면은 매운 재료로 남은 면을 뒤집o기 이불에서 공유하고 오로롱 면은 매운 식감 면을 다 먹으면 더 맛있을 것 같아요 우선 고춧가루 양념장 고소한 고소한 고춧가루 고춧가루 너무 맛있어 고춧가루 맛잠 맛잠 olon 味 たま とても 知らない きれい きれい びっ ない きれい きれい 너무 맛있어 두번째 맛은 너무 맛있엉 ibi 오늘 어머니께서 만들어 주신 멍게 비빔밥이랑 멍게 비빔국수 소주랑 같이 맛있게 잘 먹었습니다. 오늘 영상 재미있게 보셨다면 구독과 좋아요 부탁드리겠습니다. 잘 먹었습니다.